দেশে। আপনাদের প্রত্যেকের জন্য এই আড্ডাটি। অনেকেই হয়তো ভাবেন যে আমির হোসেন সাগর ভাই বাড়ি যাওয়ার আগে একটা লাইভ দিয়ে যাবেন, আর সেই জন্যই কিন্তু আমাদের এই রাতের আড্ডা। এই যে নীরব হয়ে আছে রাস্তাঘাট সব কিছু, তারপরও আমরা একটা ভিডিও দিচ্ছি আপনাদের জন্য, কারণ আপনাদের ভালো লাগবে। রাতে অনেক ভাই বন্ধুরা আছেন, সারাদিন কাজে, ব্যবসা বাণিজ্যে, বিভিন্ন জায়গায় তারা সময় পার করেন, আর রাতে হয়তো বন্ধু বান্ধবের সাথে মিলিত হয়ে চায়ের আড্ডায় বসেন। আমরা ঠিক একইভাবে এখানে আছি থানা রেস্টুরেন্ট, না থানা নয়, তালহা, থানা নয়, তালহা। আমারে একজনে বলছিল থানা রেস্টুরেন্ট, এটা এখানে দেখা যাচ্ছে থানা নয়, তালহা, তালহা রেস্টুরেন্ট, লামাকাজি, বাস পয়েন্ট, বিশ্বনাথ। তো তালহা রেস্টুরেন্ট দিবারাত্রি সম্ভবত খোলা থাকে। আমরা কথা বলবো তাদের সাথে, যারা এখানে আছেন দায়িত্বশীল, তাদের সাথে, যে তাদের এই রেস্টুরেন্টটি খোলা আছে না বন্ধ থাকবে, এই বিষয়গুলো নিয়ে। আপনারা অবশ্যই আমাদের সাথে থাকুন আর উপভোগ করুন আমাদের আজকের ভিডিও। রেস্টুরেন্ট কার, আপনার নি? জি, হ্যাঁ। আপনে এটা চালাইন কিলা? তো দিবারাত্রি চালাই। দিবারাত্রি চালাইন নি? আমি জিগাইলাম, আপনে দিনেও চালাইন কিলা? দিনেও চালাই, আমার বাচ্চা কাচ্চা চালায়, আর রাতে আমি চালাই দুয়ারায়। দিনো বাচ্চা কাচ্চা আছইন নি আপনার? আছইন, আছইন। আর রাত্রে আপনে একলা চালাইন নি না ভাবিও থাকইন লগে? না, ভাবি না, খালি আমিও একা থাকি। একলা কেনে? একা থাকি, রাত্রিবেলায় তো কাস্টমার যারা আইন, এরা তো আর বাইরে কোনো চা দেওয়া হয় না, খালি ঘরর ভিতরে চা দেওয়া হয়। ঘরর ভিতরে? চা কিতা দি বানাইন আপনে? চা দুধ দি বানাই। দুধ দি, ইটা কিতা গাইর দুধ না লওয়া দুধ? লওয়া দুধ, গাইর দুধ নাই। লওয়া দুধ? বাড়িত গাই নাই নি একটা আপনার? গাই আছে, ইটা তো দুধ দেয় না। বুঝছি, বুঝছি। এমনে কিতা, ও ইটা দেশি নি গাই না কিতা? থাইল্যান্ডি গাই। থাইল্যান্ডি, তে থাইল্যান্ডি গাই দুধ দিত না মানে? থাইল্যান্ডি গাইটা তো, খামার নি আপনার বাড়িত না কিতা? জি না, খামার উমার নাই। তে? আমি এটা ফালছি শখ করি আর কি। শখ করি ফালছেন নি? জি। আচ্ছা ভাই সাহেব, ইটা এই তিনটার উপরে চাইরটা কিতা? এখানে উন্দাল বানাইছেন না কিতা, উপরে না কিতা? ও, উপরে উন্দাল বানাইছি। যদি সরকারে ঠেলা মারে, তে ফালাই দিত, ফালাই দিয়ে আমরা লই যাইতাম বাড়ি। ওলা অবস্থা নি? ওলা অবস্থা। যাই হোক, আপনারা দেখেন যে রাতের আড্ডা বা রাতে যে রেস্টুরেন্টগুলো খোলা থাকে, সেখানে অনেক আড্ডা জমে। তো অনেকেই আছেন, রাত প্রায় 1টা বাজে, 1টার উপরে বাজে। তো আসলে রাতে কিছু কাজ থাকে কিছু কিছু মানুষের, যার ফলে তারা বিভিন্ন এই যে খোলা রেস্টুরেন্টগুলোতে বসে সময় পার করেন। ভাই সাহেব, ভালা নি? আপনার বাড়ি কোন গাঁও? কেশবপুর। কোন, এটা কোন দেশে পড়ছে? ও, অন্য না, খান্দাত পড়ে। ও। ইন্দোনেশিয়া খান্দাত পড়ছে নি? আচ্ছা, তে ইনো কিতা করইন তো রাইত কোন সময়? চা একলা খাইরা নি? বিয়াতি না বিয়াতি আপনে? তে বিয়াতিতে অত রাইত বারা কেনে ভাই সাহেব? ওখান যাইবা কিনি? তাইন ড্রাইভার মানুষ তো। ও, ড্রাইভার নি? ড্রাইভার মানুষ, ও ট্রিপ মারি আইছইন লাগি তানোর লেট। ও, তে ইখান আমারে বুঝাইয়া কইতা না নি? যাই হোক, ভাই সাহেব, চা খাইরা? দুধ চা নি নাকি তা রং চা? রং চা। আরে, ভাই সাহেব, বাড়ি কোনানো? আসসালামু আলাইকুম। ওয়ালাইকুম। কোনানো বাড়ি? বাড়ি আমারও একটু দুর্লভপুর কয়। দুর্লভপুর কয়? দুর্লভপুর কিতা ও এলাকাত পড়ছে নি? জি, ও বিশ্বনাথর দক্ষিণ বিশ্বনাথ পড়ছে। ইটা দক্ষিণ বিশ্বনাথ কয় নি? দক্ষিণ বিশ্বনাথ এটা আছে নি বা? ও auto rickshaw driver আছে না, চিন্তা মাথা। ও কালু ভাই, কালু ভাই, আও সাই। দক্ষিণ বিছনা কোনানো ইখান? ইগু তো আপনার ওই যে ইনো বিছনা বিছাইল থাকে নি? জি, জি। দক্ষিণ বিছনা? জি। আচ্ছা, আচ্ছা। নয়া অইছে নি? বুঝছি, বুঝছি। ও কই থাকি আইরা? সিএনজি চালাইন। তাইন সিএনজি চালাইন নি? জি না, জি না, জি না। তে ও পয়সা কইন? অটো রিক্সা চালায়। জি না। না। আচ্ছা, আচ্ছা, যাই হোক। কিতা রে কালু ভাই? কমরো ধরিলিছে নি তোমার? হ্যাঁ? কমরো ধরিয়া বয়। রং চার মাঝে লিকার বেশি। চা বালা নি? চা বালা নি? আগে খাইছইন না, পয়লা খাইরায়? পয়লা খাইরায়, তো চুমাতেই স্বাদ আছে না কিতা? আচ্ছা, আচ্ছা। এ বোতল লইয়া পড়া নিও কি বাড়িত? ভাবি আছইন না নি? কলা একটা আর চা একটা। নিও কি? না কিতা? তুমি অত রাইত কই থাকি আইলায়? রিক্সা চালাই। রিক্সা রাইত প্যাসেঞ্জার পাইতা কই? ও তো 20 টাকা, 10 টাকা, ওটা মিলে আর কি। আর দিনো কিতা করো? দিনো ঘুমাই। দিনও ঘুমাও কেনে? রাইতে আমি মানুষর সেবা করি। ওই, রাইতে আমি মানুষর সেবা করি। ও, যারা ঠেকি যায়, এরা ঘরঘাট লাগাই দেও নি। আচ্ছা, অবশ্য না। জনগণর সেবায় নিয়োজিত। হয়, হয়। জনগণর সেবায় নিয়োজিত, ওইখানে আবার কোন বা? কিতা হইছে? তোমরা এই অত রাইত তুই ফুরুতাই কেনে বাটাও না, বুঝলাম না। আমরা আইলাম, চা, আমরা আইলাম, বলে তুমি ওই এর মাঝে হাজির হয়ে গেলা। তো এই টাউনো অত রাইত কোন সময় চা কিতা করো নাই তোমরা? আছিল চা, ওখানে ঘর দুয়ার নাই নি বা তোমরা, বুঝলাম না। আছিল চা, ওখানে চুলা তো জ্বালাইতে গিয়া চা তৃষ্ণা মিটি দিব ভাই, ও আইছে ওনা আমার মামুর হোটেল ওটা। এটা মামুর হোটেল নি? ও, এটা আমরা মামা। ও, মামার হোটেল হতে হতে। পাইছো রে ও মাগনা, পাইছো আর মাল মাররা, হ্যাঁ? আমি তো বাগনা। ও বেটা, আরে বাগনা লইলা মাথা ওখানে, এমন কইলো মামু। আমার প্রশ্ন করলে আমি তে বেটা কয় মামু, আর তুমি কও মুখ কন্যা ওদিন তো লান লাগে, বেলয় লাগি গেল মাতটা। বেলয় লাগবো না রে ভাই সাহেব, তাইন মুখো আছে, ডিবা দিয়া বুঝাছে না, তাইন তো দাঁত পড়াও নাই, জো নাই, ফেসাও নাই, কিচ্ছু নাই। তাইন তো বালা মানুষ। কানাও নাই, তুতাও নাই, দা। এর মাঝে মুখ কাটিয়া বইতা লাগে, এটা তোমার বাগনা নি, বনি করো বাগনা নি? বনির করো বাগনা। এ হেশর তরফর বনি করো বাগনা মনে কয়। হেশর তরফর বনি করো। হেশর তরফর বনি করো বাগনা। এর লাগি তোমরা লয় বেতর বেলয় চলের মাত কথা, ফ্রি। চলি গেছি একলগে, ফ্রি, চলছি ফিরছি একলগে। সমবয়সী নি? সমবয়সী। সমবয়সী হইব কিলা ওটা? তোমার লাগে বুড়া কটকট। আমারে বুড়া লাগে রে, একটু লাগবো কিতা লাগে, আমি ও ঘুমায়। আমার বাগনার আগে আইছি দুনিয়ায়, আর তাই নিয়ে কোন সমবয়সী? সমবয়সী এটা সামান্য এদিক সেদিক আছে। সামান্য, ও, এর লাগি ওটা বুঝছি। খাইলে ওটা ভালো। কিতা অবস্থা? চা বালা নি ইনর? চা আমরা এবো খাইছি না, আমরা আপনি খাইলে, আপনি করতে চাই, ভালো লাগে। মামুর দোকান নি কেন? তাই নেবো চা। চা কই খাইলাম বা? আমি তো চা খাইতাম না। যাই হোক, আসলে রাতের আড্ডা অনেক ভালো লাগে। এই দেখো শিল্পী নবীন আলী হোসেন, যে বেটা লাড়া চিনি ছাড়া। ও, হ্যাঁ, বেটা, এই বেটা তো রাস্তা নাই না। কেন না আসলাই না যাইতায়? কেন নি? ও, পেট ডুলো তার লগে আছে নি? কোনা যাইতায়? আমরা যাইমু ছাতক। ছাতক কোনা না, বিছনাকান্দি নি? না, দোলাবাজার যাইমু। ও, বিছনাকান্দি ছাতক না, ভোলাগঞ্জ। হ্যাঁ, দোলাবাজার যাইমু। দোলাবাজার হলো গাঙ্গর পারো 9 কিলোমিটার হইছে। কিতা সকালে গান আরম্ভ হইব না, কিতা বাজারও বাদে? ওই, ওই, বুঝতে হইব। ও, বুঝছি, বুঝছি। তো যাই হোক, প্রিয় দর্শক, তাল তানহা রেস্টুরেন্ট, এটা লামাকাজি, বাস পয়েন্ট, বিশ্বনাথ, সিলেট। মোবাইল নম্বর আছে, খেসিয়া ফোন দিয়া দেখা সাতাইল তাই। মাজন সাহেবের মোবাইল নম্বর দিছেন, ওটা মাজন সাহেবের নম্বর। ও, আপনারা ফোন দিলে হোম সার্ভিস দিবা তাইন, ডেলিভারি, পার্সেল। আমার মামুরে সবে ওটা ফোন দিন জানো, তানোর চাটা খুব ভালো হয়। আচ্ছা। আমার মামার দোকান এটা। চিবাইয়া খাইবার চান এটা? ভাত দিও খাওয়া যায়। ভাত দিও খাওয়া যায় না। খুব স্বাদ লাগে। তাইন ভাতও বেচইন নি? অনেক ফিলট উলট আছে, ফিলট উলট। বুঝছি, বুঝি। ভাত খাইলে চা একটা। ও, ঠিক আছে, কাঁচামরিচ কোনটা 25,000 রে, ও খেতা বালিশও আছে দেখি। থাকি যাও না কিতা না? না নি এখন। ও, শেষ হয়ে গেছে। তো রাইত যদি আয় তোমার কাস্টমার কিতা করবা দে? ড্রাইভার অকল আইতা নায় নি? ব্যবসা তো আপনার খোলা আছে না নি বাবা? আমরা কোনো বেইমানি মাতরাম না। কাস্টমার একটু আইলে তোমার বাদ তুমি কিতা করবা? ব্যবসা খোলা নাই, ব্যবসা বন্ধ, দুয়ার খোলা। ওখান বুঝাই কম আইসো, নাহলে বেড়া লাগিয়া মরবায়, বিচারও ভাই। মাই বিচারও বাদে আর ভাই। কইবা ব্যবসা খোলা আছে, কিন্তু হয়তো খানিত পারতাম নাই। ওখানে। তো ভাই সাহেব হলে পেটর ভুক লইয়া আইতা না, এমনি চা টা খাইতা পারবা, গরম পানি খাইতা পারবা। হয়। তো যাই হোক, আমরা আসলে মূলত হইল কি দোকানের অ্যাডভার্টাইজ করা নাই, আমরা মূলত হইল কি আড্ডা দেওয়া। আমার অনেক ভাই সাহেব অকল আছইন যারা রাত্রে আড্ডাটা দেখতা চাইন, আর প্রবাসও আছইন, আপনিও এক সময় ইলা গান থাকি আইছইন, নাচ থাকি আইছইন, সময় পার করছইন, বন্ধু বান্ধব ফোন দিয়া পার করছইন, ইলা হোটেল মোটেল খাটাইছইন। এখন বিদেশ গেছইন কি ই দৃশ্যও পাইরা না। ইলা বাঙ্গা রেস্টুরেন্ট, গরুয়া রেস্টুরেন্ট, নিজর বাড়ির গাই, গাইর দুধ দি চা খাওয়ানি, ইতা পাইরা না। তো ইনশাআল্লাহ আপনারা দেখরা, আমরা অনেক মজা করছি, মজা কররাম। আর ইতা তো গ্রামগঞ্জর মানুষ, তারা এমনিও আলোর গরু টরু থাকে বাড়িত। হয়, হয়। হয়, আর এরা আসলে মূলত মনে হয় গান টান গাইয়া আইছইন। আইয়া অনেক বইয়া সময় পার করা, চা খাইয়া এখন বাসা বাড়ি যাইবা আস্তে আস্তে। আর এই ভাই সাহেব মনে হয় দে পেটর ভুকে মররা আর কি, মানে দেখিয়া পেটর ভুক আর কি। বাড়ি যাই, হ্যাঁ? কোনানো বাড়ি? কোনানো? ফিলিস্তিন বাংলাদেশের ভিতরে কোনটা আছে নি? ইস, তোমরা রে বা বয়স কম, আগে আগে ঘুমাইতায় গিয়া। তোমরাও রাইত উজু করো আর উল্টা পাল্টা মাতো। ফিলিস্তিন বাংলাদেশের কোনো জায়গাত নাম শুনছি না রে বা আমি। আমার কাছে লাগের উল্টা পাল্টা মাতরা ঘুমর দুন্দে। চোখ মুখ লাল হইয়া বেদিশা লাল হয়। ও লইছে আর একটা পাগল, ওর পাগল। ও তো আরো বেদি সাহেব, তুমি ইতা করলে ব্যবসা করবায় কিলা? বড় কামর কান্দাত ফিলিস্তিন আইলে কই থাকি? বড় কামর লাগা গাঁওর নাম ফিলিস্তিন। লাগা গাঁওর নাম ফিলিস্তিন নায়, হ্যাঁ। ধরমপুর। আমি কই মনে হয় ওখানের নাম ফিলিস্তিন। হয়, হয়। ইতা কলা কিতা কত করি পিস? কলা 5 টাকা করি পিস। ইতা লম্বা কলা লাই 5 টাকা নি? হয়, হয়। আর দেশিটা নাই নি? দেশি এগুলো নেপালি কলা। নেপালি কলা 5 টাকা পিস। দোকানে কতদিন অইছে আপনার? দোকানের বয়স হয়ে গেছে আগে আপনার 1.5 মাস। ই কিতা ওটা? বিয়ার কতদিন অইছে আপনার? বিয়ার বয়স হয়ে গেছে 44 বছর। 44 বছরে পয়লা ব্যবসাত লাগলা না কিতা? না। তে? নিস বাজার আছিল ও ব্যবসা। ও হো, অখন নিস বাজার থাকি এখন ডিজিটাল অইছইন। অখন রাস্তার লগে আইছইন। রাস্তার লগে আইছি। বুঝছি, বুঝছি। তো কিলা চলের তো আপনার? চলের নি মোটামুটি? মোটামুটি আল্লাহর রহমতে চলের, আপনাদের দোয়ায়। চলের নি? ভাইসাবর নাম কিতা? আমার নাম মোহাম্মদ মোংলা মিয়া। মোংলা? জি। ই কিতা বা বেটা? নাম তো বড় উল্টা পাল্টা নাম লাগে। নাম রাখছিলা কে? তোমার দাদির না দাদায়? আমার দাদায় রাখছিল না। দেখছো নি, আমি বুঝি। তোমার বাবার কথা কইলাম না, রাখছইন না তো কইমু কিলা? দাদা, সকলে ডাকছইন। মোংলা। আর বাদে ফাটাইছইন জংলাত না কিতা? আচ্ছা, যাই হোক। যারা ম্যাক্স লাভ, চা খাইতাম ভাই, আইউক্কা। চা খাইতে অইলে আইউক্কা। মোটামুটি রাতের দৃশ্য, আসলে গ্রামগঞ্জর দৃশ্য ওইগুলা ধরা যায়। তানহা পান ভান্ডার, তানহা রেস্টুরেন্ট, লামাকাজি এলাকা, বিশ্বনাথ। আপনারা আইবা, দিবারাতি খোলা থাকে, তবে ভাত 2টার পরে বন্ধ অই যায়। 2টার পরে তো ঠান্ডা অই যায়, এর লাগি আর বেচইন না, মাইনষর পেটো অসুখ ধরবো। 2টার আগে আইয়া খাইতা পারবা না কিতা রে বউ? লামাকাজি আইলে ভাত খাইতা পারবা। ইখান কোন সাইড পড়ছে কইতাম? এগুন বন্ধ অই যায় না, এগুন খোলা থাকতো। ওইটা ঘুমা করতে করতে সেরা একসি এখানে খাইলিছে, এর লাগি বাদ দিলাইছে তারা। ও, ইসলামী ব্যাংকর উল্টা সাইড। ও দেখো, ইয়া যে নিরাইবা শহর। দিনো ইতাত গাড়ি 150-200 একলগে থাকে। আর অখন একবারে নিরাই, আর ও যে মোটা বিল্ডিং ওখানোর উল্টা, ও দেখো। দেখরায় নি বিল্ডিং ইটা? ও অইলো ইসলামী ব্যাংক, ইসলামী ব্যাংকর ঠিক উল্টা সাইডে। দেখরায় নি? ও দেখো রাতের দৃশ্য। ভাইসাব, তান বাড়ি উগান্ডা নি? উগান্ডা নু কয় আগে। ভাইসাবর বাড়ি কিতা উগান্ডা নি? উগান্ডা নায়। মিজারগাঁও। তে মিজারগাঁও তো বুঝছি, উগান্ডার মানষর লাখান লাগে না, লাগি কইরা না কিতা লাগে? আমি উগান্ডার না ভাইসাব। উগান্ডা ইটা দেশ নি, আলাদা দেশ নি এখন? ইটা আলাদা দেশ, ইটা ও দিঘলি এলাকা। গোবিন্দগঞ্জ এলাকা। গোবিন্দগঞ্জ এলাকায় উগান্ডা করতে আছে নি? আছে। ই কিতা, হকলতা জানো দেখি রে বউ, তুমি যে ফাকনা রে বউ। ভাইসাব খুব মজার মানুষ, ফাকনামি করইন খুব বালা। বালা নি? আপনারা আইবাও, আইছইন আরক ভাইসাব। বালা মুরব্বি আইছইন, তানরা কুনতা নাই। এন্ডে কুন কেউ যদি লাইক দিবার থাকে, তে লাইকটা দিন জানি। মানে কুনতা না, চেহারাটা দেখাউক্কা। কুনতা নাই বলতে বুঝলাম না। মানে ঘরর কিছু নাই আর কি। ও, বিয়া শাদি করছইন না নি? বিয়া শাদি করলা, তাইন গেছইন গি ছাড়িয়া। ওহো, আচ্ছা, ইতা কাম না মাতবা, ইতা পার্সোনাল বিষয়। ইতা না, মানে, তাইন যদি কেউ আপনার লাইভ দেখে আর কেউ ভালা লাগে, হ্যাঁ। ও দয়া করি ওখান তার লাইক কেন দেন জানো। ওখান তা কইয়া দিতাম নি? জি, ওখান তা কইয়া দেখো। আপনে মাতউক্কা, খালি মুচকি হাসি দিলে তো অইতো নায়। গুয়ামুরি হাসি দিলে তো উপরে পড়বো বাদে। আপনার তো দেখিয়া, ভিডিও দেখিয়া যদি কেউ ভালা লাগে তানরে, দয়া করি একটা লাইক দিন জানো। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের এই ভিডিও এখানে শেষ করছি। আপনারা সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। সবসময় আছি আমরা আপনাদের সাথে, আপনারা থাকুন আমাদের সাথে। আমরা বাস্তব এবং বাস্তবতা নিয়ে কাজ করি, বাস্তব ভিডিওগুলো তুলে দিই। রাতের দৃশ্য, অনেকেই হয়তো আপনারা রাতের দৃশ্য দেখে মজা পান, ভালো লাগে। আমরা সেই চিন্তাভাবনা থেকে রাতে যে ছোটোখাটো হোটেলগুলো খোলা থাকে, সেগুলো আমরা দেখানোর চিন্তাভাবনা করি এবং সেগুলো আপনাদেরকে দেখাই। এই যে দেখেন রাতের দৃশ্য, সিলেট সুনামগঞ্জ সড়ক, একদম বিশাল একটা সড়ক, গাড়ি পাওয়া যাচ্ছে না, গাড়ি নেই, একদম নীরব হয়ে বসে আছেন সবাই। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে আমরা বিদায় নিচ্ছি। আপনারা সবাইকে ধন্যবাদ জানাচ্ছি এবং সাথে থাকবেন। ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে, অনেকেই মজা পাবেন গ্রামের এই ন্যাচারালি বাস্তব দৃশ্যগুলো দেখে। ধন্যবাদ, আল্লাহ হাফেজ। যাইরা কিনা আপনারা সব? কিখানে? আমি? কই? ও, যাও, আল্লাহ, আল্লাহ, দেখা অইবো নে। কই? প্রোগ্রাম কোনানো? শিল্পী বেটা না বেটিন? বেটিন অইলে যাওয়া যাইতো নায়, বেটাইন অইলে গেলাম অনে। বেটিন আবার ও যে আধা খানি বেটিন আওতাও আছে। তো যাই হোক বন্ধুরা, আমরা শেষ করে নিচ্ছি। ধন্যবাদ সবাইরে। শিবনি রাইত। অয়নি? বুঝছি। এখান তো আর।